އާދެ، ސުވާލަކީ، އެހެން އަންހެނެއް ގާތުގަ ނުވަތަ އަދި އެހެން މީހެއް ކައިރީގަސް ފިރިމީހާ މި ބުނަނީ ތިމަންނަގެ އަނބެއް ނުހުރޭ. އެހެން ވެއްޖެ ނަމަ ކައިވެނި ރޫޅޭނެތޯ ނުވަތަ އެ ބަހަކީ ވަރި ކުރުމުގެ ބަހެއްތޯ؟ އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ހަމަ މިތާގަ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގެ ބައިވެރިންނަށް ދަންނަވާލަން އަޅުގަނޑު އެދެނީ، ކައިވެންޏާ ވަރިއަކީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އެކަމަށް ސީރިއަސް ވާން ޖެހޭ ކަމެކޭ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަން ބަޔާން ކޮށްދެއްވަން ޙަދީޘް ކުރަވަނީ، ثلاثة جدهن جد وهزلهن جد. ތިން ކަމެއްގަ ސީރިއަސްކޮށް ބުނާ ބަހަކީ ސީރިއަސް ބަހެކޭ، އަދި ސަމާސާ ބުނާ ބަހަކީ ސީރިއަސް ބަހެއްގެ ގޮތުގައި ދީނުގަ މުއާމަލާތް ކުރޭނެ. އެއީ ކައިވެންޏާ ވަރިއާ އަދި ކައިވެނި ރުޖޫޢަ ކުރުމާ މި ތިން ކަންތައް. އެހެން ކަމުގަ ވީހިނދު މީ އެއްގޮތަކަށްވެސް މިސާލަކަށް އެހެން އަންހެނެއް ކައިރިއަށް ނުވަތަ އަދި ތިމާގެ ގާތް ރައްޓެހިން ކައިރީގަ ގޮސްވެސް އަނބެއް ނެތޭ ނުވަތަ ތިމަންނަގެ އަނބަކު ނުހުންނާނެ މީހަކާ އިނދެގެނެއް ނޫނޭ އުޅެނީ މިގޮތަށް ސަމާސާއަށް ބުނަން އޮތް ބަސްތަކެއް ނޫން. ދެމަފިރިން އެކީގަ ދިރި ނޫޅެވޭ ކަމުގަ ވާނަމަ، ދިރިއުޅުމުގެ ހަޔާތް އެ ބަންދުވެ، އެ ދެމީހުންނަށްވެސް އެއީ އުނދަގުލެއް ކަމުގަ ވާ ހިސާބު އެކަކާ، އެ ދެމީހުން އެކުގަ ދިރިއުޅުމަކީ ދެމީހުންނަށް ހުރި ތުރާލެއް ކަމުގަ ވާ ހިސާބަށް އެ ހަޔާތް ގޮއްސިނަމަ، އިސްލާމް ދީނުގައި ވަނީ އެ ދެމީހުން އެ ދިރިއުޅުމުގެ ޒަވާޖީ ހަޔާތުގެ އެއްބަސްވުން ރޫޅާލުމުގެ މަގު ދައްކަވާފަ. ދުނިޔޭގަ މިއަދުވެސް އަމަލު ކުރެވެމުންދާ ބައެއް އިންސާނީ ނިޒާމްތަކުގެ ތެރޭގަ، މިސާލަކަށް ކްރިސްޓިއަނުންގެ ތެރޭގަ އަދި ހުޅަނގުގެ ގައުމުތަކުގަ އެ ވަރީގެ ކަންތައްތައް އެމީހުން އަމިއްލައަށް ބަދަލު ކުރަމުން ގޮސް ވަރަށް ދަތި، ވަރަށް ބޮޑެތި ދަތިތަކަކާ މޫނު ކުރަންތެ. ދެމީހުން ދެމަފިރިން އެކުގަ ވަރިވާން އެދުނު ކަމުގަ ވިޔަސް ކޯޓަށް ގޮސްގެން އެއް އަހަރު ދުވަސް ވަންދެން ދެމީހުން ވަރިވުމުގެ ކުރިން ވަކި މުއްދަތެއް، އެއް އަހަރުގެ މުއްދަތެއް ދޭ ސެޕަރޭޝަން ޕީރިއަޑެއްގެ ތެރޭގަ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ހިންދޫޒަމް އަދި އެނޫން ބައެއް ދީންތަކަށް ބަލާލި ނަމަވެސް، ފިރިމީހާ މަރުވެއްޖެނަމަ އަނބިމީހާއަކީ ދެން ދުނިޔޭގަ ހުއްޓަސް ބޭކާރު މީހެއް ކަމުގަ ވެގެންދޭ އެބަ. ބައެއް މަޒްހަބްތަކުގަ އަނބިމީހާ ވެސް ފިރިމީހާ ކޮށް ދިރި ހުއްޓާ ވަޅުލާ ހިސާބަށް ދޭ އެބަ. އެހެން ގޮސް މުޖްތަމަޢުން އޭނަ ބޭކާރު ކޮށްލޭ އެބަ. ހިންދީ މަޒްހަބުގަ ވެއްޖެނަމަ އޭނަ ވިޑޯއަކަށް ނުވަތަ މި ފިރިމަރުވެފަ ހުވަފެން އަންހެނަކަށް ހެދުމަށްޓަކާ ހުދުކުލައިގެ ސާޅިއެއް އެބަ އަޅަންޖެހޭ އެބަ. އެހެން ގޮސް އެހެން ހުރިހާ އިންސާނީ ނިޒާމްތަކުގަ ޚުރާފީ ދީންތަކުގަ މިއޮތީ މި ވަރިކުރުމާ ޒަވާޖީ ހަޔާތުގެ މި ގޮށް ރޫޅާލުން ވަރަށް އުނދަގޫ ކަމެއް ގޮތުގަ ވެފަ އޮއްވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސަމާވީ މި ޝަރީޢަތް ޤިޔާމަތާ ހަމަޔަށް ދެމިގެންދާ މި ދީން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ މީސްތަކުންނަށް ލުއިފަސޭހަ ގޮތުގަ ލައްވާ. ދެމީހުންގެ ޚިޔާލު ދިމާނުވެއްޖެނަމަ، ދެމީހުން އެއްކޮށް ދިރިއުޅުން ދަތިވެއްޖެނަމަ، ވަރިވާނެ މަގު އެބަ. އެކަމަކު އެއީ ދެމީހުން ކުޅިވަރަކަށް ހަދަން ޖެހޭ ކަމެއް ނޫން. އަޅުގަނޑު ހަމަ އަޅުގަނޑަށް ސުވާލު ކުރައްވާ، ފޯނުން ސުވާލު ކުރައްވާ ބޭފުޅުން އަޅުގަނޑު ދަންނަވަނީ، ތިކަމަކީ އަޅުގަނޑުމެން ބުނާ އެއްޗަކުން އަޅުގަނޑުގެ ބަހަށް އެންމެ ފަރާތެއްގެ ބަސް އަޑުއަހާލަން ނިންމެން ހުރި ކަމެއް ވެސް ނޫނޭ. އެއީ ގިނަ ފަހަރަށް ފިރިމީހާ ނުވަތަ އަނބިމީހާ ކޮންމެސް އެއްބޭފުޅަކު ސުވާލު މި ކުރައްވަނީ. އަނެއް ބޭފުޅަކު ބުނާނެ އަނބިމީހާއޭ ބުނާނެ ނޫނެކޭ އެހެނެއް ނޫނޭ ބުނީކީ. ނުވަތަ އެ ވަގުތު ބުނީ އެހެނެއް ނޫނޭ. އެ ގަޑީގަ ބުނެވުނު އެހެން ގޮތަކަށް ގޮސް ބަސް ބަދަލުވަމުން ދެއްކި ވާހަކަ އޮޅެމުން ގޮސް މި އަޅުގަނޑުމެންނަށް ދެކެވޭ ވާހަކައިން ކުރެވޭ ސުވާލުން ނެގޭ ޖަވާބު، އެ ސުވާލު ކުރި ފަރާތަށް ވިސްނޭ ގޮތަށް އެ ޖަވާބު އަނެއްކާ ތަންފީޒު ކުރަމުން ދަނީ. މި ވަރަށް ނުރައްކާތެރި ކަމެއް. އެއްގޮތަކަސް ވަރިޔާ ކައިވެނީގެ ކަންތައްތައް ތިމާމެން އެ ކުޅިވަރަކަށް ނުހަދާށޭ. ވަރި ކުރުމާ އަދި މި ކައިވެނި ކުރުމަކީ ވެސް ހަމަ އެ ދީނުގެ އެންމެ ނިހާޔަތަށް ސީރިއަސް ކަމެއްގެ ގޮތުގަ އޮތް ކަމަކަށް ވީހިނދު، ދެމީހުންނަށް ދިރި ނޫޅެވޭ ކަމަށް ދެމީހުން އެއްބަސްވެ ރީތި ގޮތުގަ ވަކިވެގެން ދިޔުމަށް ޤުރުއާނުގަ އަންގާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަނީ، الطلاق مرتان. ވަރިކުރުން ވަނީ ދެ ފަހަރަށޭ، ދެ ފަހަރު ވެސް އެ ޗާންސް ދެއްވުމަށްފަހުގަ ދެން ދެމީހުން އެއްކޮށް ދިރި ނޫޅޭނަމަ، فإمساك بمعروف أو تسريح بإحسان. ރީތި ގޮތުގަ އެކީގަ ދިރިއުޅުމޭ ދެން އޮތީ ނުވަތަ ރީތި ގޮތުގަ ވަކިވެގެން ދިޔުމޭ. އެހެންވީމަ ވަކިވެގެން ދިޔުމުގެ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަނީ تسريح بإحسان. އިޙްސާންތެރިކަމާއެކު، އޯގާތެރިކަމާއެކު ދެމީހުން އެކުގަ ރަނގަޅު ގޮތުގަ ވަކިވެގެން ދިޔުން. އެހެން އަޅުގަނޑު ދަންނަވާނީ މިފަދަ ހާލަތެއްގަ ވެސް ޞަރީޙަކޮށް އަނބިމީހާއަށް ތިމަންނަ މީގެ އަނބިމީހާ ހުންނާނީ ވަރިވެފައޭ ނުވަތަ ތިމަންނަ އަނބިމީހާ ވަރިކޮށްފީމޭ ބުނެއްޖެނަމަ، އޭގަ ދެން ނެތް އިތުރު ޚިލާފެއް، އޭނަގެ އަނބިމީހާ އެހެރީ ވަރިވެފަ. އެކަމަކު ދެން ވަރީގެ ބަސް ސީދާ ދިމާލަށް ނުބުނާހާ ހިނދަކު ހަމަ އޭގެ އިތުރު ތަޙްޤީޤަކަށް ދާންޖެހެނީ ފިރިމީހާގެ ނިޔަތަށް ބެލެވޭ ހާލަތްތައް ވެސް އެބައާދޭ. އެކަމަކު މިފަދަ ޕްރޮގްރާމެއްގަ އަނެއްކާވެސް ކުރު އެސްއެމްއެސް އަކުން އަޅުގަނޑު އޭގެ ޖަވާބު ދިނުމުގެ ބަދަލު އަޅުގަނޑު ދަންނަވާނީ ވަރި ކައިވެނީގެ މައްސަލައިގަ ކުޅިވަރަކަށް ނުހައްދަވާށޭ. މަކަރު ހަދަން އެފަދަ ބަސް ވިދާޅު ނުވާށޭ. އަދި އޮޅޭ ފަދަ ގޮތަކަށް އެކަންތައްތައް ހިނގާފަ ވެއްޖެނަމަ ކޯޓަށް ހުށަހަޅުއްވައިގެން އެ މައްސަލަ ނިންމަވާށޭ.